άπανσον όλυμπον τιμόμονος η δουλεία ήταν να τυρτεύει και να σχολιάζει όλια και ολούνους. Μίαν οδείας ελάλεσεν την Αφροδίτη να έρθει μπροστά του, ελάλεσεν και τον μόμον να έρθει κι ατός και να τερίν το θα λέει για την εμορφία νάτς. Είπεν οδείας, για πέα τώρα, το έχεις να λες. Έτερεσεν ο λίγον ο ετεψής και λέει, έμορφεσα εν κι λέω, άμα το σανταλόπο να τστερώ ο λίγον ζαρωτάστεκ. Α, τότε εχολιάστεν οδείας δίαν αλάχταν σωμόμον και σύρ και κρεμίζετον αυκάσον όλυμπον και απάνση γην. Απα τότε ο μόμον ο ιός τη ύπνου και τη νύχτας έγεν τον τρανόν μπελιά για τα ανθρώπς. Κάθαν που εμπέν το νέον έτος πέρτη μωμό έρους και τυρτεύει και αναστατών χωρία και πολιτείας. Ατότατέτ έπαιραν και πίνανα το ή πρωτισμούν οι Έλληνοι και απατίντς έπαιραμα το και πάμε κι εμείς. Έρθεν η πρωτοχρονία και η ώρα να ευγαίνε και η Μωμοέρ για να εξορκίζνε το κακόν. Εξέβασα στράτας και κουίζνε και βαρκίζνε. Έρθαν οι Μωμοέρ, ευγάτε έξ, μη κάθουστο, ελάτε και χορέψτε. 13η καλανταρή και με το παλαιόν το ημερολόγιον το σήμερον είναι η πρωτοχρονία. Έρθαν τα χιόνια, έρθεν ο κρύος, άμα η Μωμοέρ απατά χαπέρ και έχνε. Γονούσατουν πως να τυρτεύνε τον κόσμο, να τραγωδούν και να χορεύνε. Κι άμα αέτσεν το κακόν, άμα κηδίσα το σημασίαν, δεν και πάει χάτε κι άλλο όπις κυκλώσκεται. Έρθαν τα Μωμοέρε και οι Μωμοέρε γόμωσαν τα στράτα στη χώρη. Η Κεμεντζέ, το Τουλούμ και το Ταούλ καλούνε μας να εμπαίνουμε σοχωρών. Τα αντίστοιχα δίνε και παίρνε. Οι Μωμοέρ εσκέρχουνταν τα φώτα τα Γιαννή να ηλεί τη μαυρομάναλα εμάς που κιθανεί. Τα φώτα τα Γιάννη, αν τη χωριά μας κουνάνα ραμμό μπαλάλι, αν τη χωριά μας κουνάνα ραμμό μπαλάλι. Μωμοέρος θαείνουμε και μετά γογόνο, μωμοέρος θαείνουμε και μετά γογόνο. Θα λάσκουμε μέσα νυχτή και αρνεβίζει ο κορτσό, θα λάσκουμε μέσα νυχτή και αρνεβίζει ο κορτσοπάι. Ο φέτος τα παιδεία είπανε να εφτάνατο το ατέτ συμπατρίδαν. Σομπόντων, σα χωρία πόθεν έρθεν, άμον το επίναν ο πάπος και ο αρκοπάπος σαντούν. Εταξίδεψαν και έρθαν σιματσούκα. Εκεί ενταμώθαν με τα αδέρφια μου, πενεμέναν πώς και πώς να ανταμούνταν. Καλώς έρθετε, καλώς έρθετε. Τα κατσία και το μάτια του κατενά και γράση συγκίνηση. Ο Αντέμ, ο Μεχμέτς, ο Μουσταφάς, ο Μάχον, ο Αλής, ο Σινάν, ο Μπεράτς, ο Μουράτς, ο Εκρέμς, ο Φερεντίν και πολλοί άλλοι, άμον εμάς άνθρωπο, με το ίδιον το έμαν και το ίδιον την καλατσίν.
Αικοναντάμο μαναλομίαν και έντον. Ερχίνεσαν ή και μεντζέ το τουλούμ και το ταούλ. Εμπροστά ο γαμπρόν με την ύφεν, χορεύνε και γυροκλώσκουνταν, άπανσιμο μοερίον την καητέν. Ο αρχιμομόερον δει το παράγγελμαν και από πίσω με τα φουστανέλας χορεύνε και τραγωδούν. Τα μομοέρια έρθανε τα φώτα τα Ιαννή, να ηλί τη μαυρομάνανατ έμας που κιθανεί. Μομόρος θα είνουμε και θα μομοέρευω, μομόρος θα είνουμε και θα μομοέρευω. Τα έμορφα τα περτσοβά όλια θα καντουρεύω, τα έμορφα τα περτσοβά όλια θα καντουρεύω. Τα μομόρια ξέμανε τα φώτα τα Ιάννη, τα μομόρια ξέμανε τα φώτα τα Ιάννη. Να ηλί τη μαύρο μάνα τε μας που κιθάνει, να ηλί τη μαύρο μάνα τε μας που κιθάνει. Έσεβαν στο χωρόν ο κοτσαμάνων με την κοτσάκαρη, ο τσανταρμάς με το διατρόν, ο αρκουδάς με τον άρκον, ο γραμματικών, ο κουμπάρον και κουμπάρτσα, ο διάβολον με το κόκκινον τη φορεσίαν και τα μαύρα τα χέρατα, τριλής και τυρθεύει όλεν τον κόσμο. Η νύφεν το βλαστάρωμαν τη γης. Ο νέον νικά των κοτσαμάνων και πέρ την ύφεν και έτσι δειχνείς πως έρθε ο νέον ο χρόνων. Ο άγορον φορίσκεται άμμο γαρί για να δειχνείς πως γαρί και άγορος γίνονταν έναν και έτσι σύρ και πάει και η ζωή. Την ύφε στο κλέψιμον εν το κλέψιμον τη Περσεφόνης ασομπλούτωναν. Ο αρχιμομόερον δει τα παραγγέλματα, τι ζουλούμ πακαλούμ, ποιος είμαι, κανείς κι είμαι, σου κοσμεί την τσάρχαν κείμε, όθεν έρχομαι κι πάγω, κίντιαν εν γραφτόν εφτάγω. Τόνεμαν παν θέλεις να πέρts, αδελφό με τον ο πέρts, έρθα εγώ κι ακούω φέτος, και έχω ημέρας με το μέτρος. Οι μομοέρεν μπαίνε στο χωρόν και τα παραγγέλματα ξαναρχινούν. Ήκε σερ, οι μομοέρ χορεύνε 2-2. Άρς, οι μομοέρ σταματούν. Σερ, αρχινούν και χορεύνε κι άλλο γλίγορα. Ο διατρών έπιεν και εξετάζει τη γραία. Λέει γραία, εσύ πολλά διαβασμένος φάνθεσαι κι άμον πολλά να εξέρτσι. Εγώ ίμπαινε πήγα που θεν γιατριάν κέρδα. Λέλεβω την ψής, γιάτερε να βούτα τα στούδια γιατί πονούνα τόσο πολλά κι αβούτα τα γόναταν γιατί ενεγκάσκουνταν, σίτα δεν και φτάω. Ο διατρών γυροκλώσκεται ολόερα σιγρέαν τεά εξετάζατε. Περ το στουράκ και κρούει τα γόνατα τη γρέας και ατεβονγκά και λέει «Μο την πλάσεις και τον διατρός, αβούτα τα στούδια τυρίαν πονούν». Λέει και ο διατρών «Εγώ πατώ λέω, αβούτα τα στούδια ατόσον σκληρά που είναι, ασον πόνον κι πρέπει να φοούνταν». Έπε εκεί λέει σιγρέα να ανεί το στόμα να της και τερία πες. Τερία δα, τερία εκεί. Δεν και μπορεί να γναεύ και λέει γραία. Ντούτερης και γυροκλώσκεσαι. Οδόντια είναι να πες. Απαντά ο διατρών. Εγώ
οδόντε αραεύω, άμα πουθέν και λέπω. Εσύ διατρός μη είσαι, γιώξαν διάβολος. Ο διατρών ξανεξετάς. Γραία, σύρον αν το φιστάνεις, να τερώ τα άκρασης. Έντροπη ξάιπος και σαβούτος. Ναι παι, γραίαν γαρίν θα τερείς τα ποδάρια μου. Έπε εκεί κρούει με ξύλον το κεφάλνατς. Το κρούσα το κεφάλι μόλεν στούδια αίμα. Τερώ αν είσαι απές τσιμίδι. Τελευταία ασόλια, 7 και 2 την τυρετσέταν, δω θα φτά και δω θα τρώει. Ας σου εχόρυψαν κάμποσον, ο κότσον αρχιμομόερον εύσεται. Έρθα με αδά συμπατρίδα μου, να ανταμώνουμε με τα αδέρφια μου, να πηδαδένουμε εντάμα το κακόν και να έρθει με το καλόν το νέον η χρονία. Ο αντέμο τραγωδάνων, προτού αρχινά να τραγωδεί, αντεύσιεται. Καλώς έρθετε συμπατρίδανε σου, όπως εν και ο λουνών και τεσέτερον και τεμέτερον. Όλα του Θεού τα καλά στο σπίτι σου. Εσέβαν σοχωρών Ρωμαίοι, ασυν Ελλάδαν και ασυν Τουρκίαν. Επιάστανα σασέρια και δέβασαν πλάντα μεράκια, τα βάσανα και τα πίκρας ως το πρωί. Δίχως ένα στάλαρα κείνε μέτσανε ασικεμετζές τη τουλουμί και τη ταουλή τα έμορφα τα λαλίας. Α, έτσι πίναν τα μομοέρια τα παλιά τα χρόνια, τα πρώτα τα ημέρας τη χρονίας και οι πρωτισμοί μου. Οι αρχαίοι οι Έλληνοι, για να εμπαίνουν με το καλόν το νέον η χρονία. Και μετατά θα πάμε κι εμείς όσον το έχουμε τα χούρ στο κεφάλ και φτάμε τα ζαντά και παλαλά το θέλει να την απέξει να φορτώνε μας. Α, έτσι μαναχών θα κρατούμε καλά και τότε θα μπορούμε να λέμε το είναι και καλή πόντι. Αλέως πέρο τη μωμόερους και κοβαλαεύω σας. Θα είνουμε σμωμόεροι και βγαίνουμε στον δρόμον και με τα στουρακόπα μου εισάζουμε τον κόσμο.